އައްސަލާމު ޢަލައިކުމް. This is my thoughts. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މިއަދު މި ބައްދަލުކޮށްލީ ވަރަށް މުހިއްމު މައުލޫމާތެއް ދޭން ވެގެން. މި މައުލޫމާތު އަޅުގަނޑު މިއަދު ދޭން ބޭނުންވި ސަބަބަކީ އަޅުގަނޑަށް ފޭސްބުކުން ފެނުނު ޕޯސްޓެއްގެ ސަބަބުން. އަޅުގަނޑު އެ ޕޯސްޓް ޝެއާ ކޮށްލާނަން. އެއީ އެ ޕޯސްޓުގަ މިވަނީ، "Despite giving so many offers and discounts, Pakistani keeps rejecting." މީގަ އަޅުގަނޑު ބުނަން ބޭނުންވަނީ ވައި ކޭންޓް މޯލްޑިވިއަން އޭ. އެއީ މިއަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ގުޅުން ހުރި ކަމެއް. އަޅުގަނޑުމެންގެ އަޚުންނަށް އުޚުތުންނަށް އެތަނުގަ ލިބެމުންދާ ގެއްލުމަކީ އަޅުގަނޑުމެންނަށް ހިތަށް ކުޅަދާނަވެގެން ވާވަރުގެ ކަންތައްތަކެއް ނޫން. ޕާކިސްތާނުގަ އެކަންތައް ބައިކޮޓް ކޮށްގެން ޕެޕްސީ މި ވަނީ އެ ނުވިކިގެން ބޮޑެތި ޑިސްކައުންޓްތައް ދީ ބޮޑެތި ގެއްލުންތަކެއް ވަމުން އެ ކުންފުނިތަކަށް ދަނީ. އަދި އޭގެ އިތުރުން މި މެލޭޝިޔާގަ މި ކޭއެފްސީގެ 100 އައުޓްލެޓް ބަންދުކޮށްފަ ވަނީ. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ މި މެލޭޝިޔާގަ އެ އައުޓްލެޓްތައް ހުޅުވައިފަ ހުރިތާ މިހާރު ގާތްގަނޑަކަށް 40 އަހަރު ވެގެން ގޮއްސަ ވަނީ. ނަމަވެސް މިކަމުގެ ސަބަބުން ކުޑަކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ، ކުޑަކުޑަ ދުވަސްކޮޅެއް ތެރޭގަ މި އައުޓްލެޓްތައް ބަންދު ކުރަން ޖެހިފައި ވަނީ އެ ކީއްވެގެންތޯ؟ ސަބަބަކީ ފަލަސްތީނަށްޓަކާ، ފަލަސްތީނުގެ އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚުތުންނަށްޓަކާ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ކީއްވެގެންތޯ ނުވާނީ؟ ދިވެހިންނަށް ކީއްވެގެންތޯ ނުވާނީ؟ ދިވެހިންނަކީ ނަމޫނާ ދައްކާފައިވާ ބައެއް. އަޅުގަނޑު މި ވާހަކަ މި ހިއްސާކޮށްލަނީ ކޮންމެއަކުން ދިވެހިންގެ ނުކުޅެދުންތެރިކަން ދައްކާކަށެއް ނޫން. ނަމަވެސް އަޅުގަނޑު މި ވާހަކަ ހިއްސާކުރަން ބޭނުންވީ ދިވެހިންނަކީ އަބަދުވެސް ނަމޫނާ ދައްކާ ބައެއް، ނަމޫނާ އެހެން މީހުންގެ ފަރާތުން އަޅުގަނޑުމެން ނަމޫނާ ލިބިގަންނަ ވެސް ބައެއް. އެހެންވީމަ އަޅުގަނޑު މިހާތަނަށް ވިސްނި ވިސްނުމުގަ ދިވެހިންގެ ގައިގަ އެ ކުޅަދާނަކަން އެބަހުރި. އެއީ ދިވެހިންނަކީ 800 އަހަރު ވަންދެން މުސްލިމްކަން މަތީގަ، އިސްލާމް ދީނުގަ މަތީގަ އަޅުގަނޑުމެން ތިބި ބައެއް. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އިޒްރޭލުގެ ޕްރޮޑަކްޓްތަކަށް ނޫނެކޭ ބުނަން. ޝުކުރިއްޔާ.